겨울에는 정말 좋아요. 우리 집 강아지도 되게 좋아해요. 스프라 TV. 고객님 안녕하십니까? 안녕하세요. 수프라 벽난로를 오랫동안 사랑해 주신 고객님을 이렇게 직접 만나 뵙게 돼서 정말 영광입니다. 수프라 벽난로를 설치하신 지 꽤 되셨는데요. 그동안 직접 사용해 보시고 느낀 점과 처음 기대했던 것과 비교했을 때 만족도는 어떠셨나요? 만족도는 뭐 상당히 만족스럽죠. 뭐 저희들뿐만이 아니라 친척들도 와서 봤을 때 여러 가지 어떤 모양이라든가 뭐 구조적인 그런 것들, 저희 말고도 이제 추운 지역이다 보니까 다른 메이커들도 많이 사용을 하시는데, 사실 저희들 걸 보면은 상당히 일단 디자인 자체가 예쁘고, 그 다음에 이제 불을 뗐을 때 그 효율도 좋고, 그런 것들을 처음에 저희들이 이제 뭐 여러 가지를 선택해서 봤는데 아주 만족하고 있습니다. 그 벽난로 놓인 공간과 집 구조에 대해 간단히 설명해 주십시오. 실제 이 공간 자체는 벽난로를 놓기 전에는 그냥 트인 공간이었었는데, 저기 이제 집 안쪽으로 들어간 쪽이고, 이 바깥쪽은 그냥 트여 있어 가지고 외부 데크 정도로 활용을 하다가 썬룸 공간으로 이제 만들면서 이 공간이 너무 춥게 느껴져 가지고, 그래서 이제 애 엄마와 같이 뭐 여러 가지를 보면 생각을 했는데 아무래도 이제 좀 운치도 있고 그래가지고 이 벽난로를 놓게 됐는데요. 어디에 놓을까라도 많은 고민을 했었는데, 그때 수프라 그때 이제 그 매장을 먼저 찾아갔지, 유튜브도 보고. 거기 갔을 때에 뭐 여러 가지 조언도 해주시더라고요. 이쪽 위치하고 이쪽 위치하고 중앙 쪽도 얘기를 하고 했었는데, 요 위치가 가장 적당하고, 그다음에 뭐 이 크기라든가 이런 것들도 그때 뭐 조언을 해주시고 해서 요 위치를 낳게 됐는데, 딱 맞아요. 여기가 아무래도 뭐 전문가들이 추천해주는 뭐 그런 방식이다 보니까 되게 만족하고 있습니다. 설치를 결심하실 당시 어떤 경로로 수프라를 알게 됐고 어떤 정보를 통해 결정에 도움이 되셨나요? 처음에 유튜브 보고 네. 뭐 이것저것 막, 유튜브에도 워낙 정보들도 많고 하니까, 그러다가 이제 한번 가보자, 매장에 가서 실물을 보고 결정을 하는 게 좋겠다 싶어가지고. 그 전에는 이런 좀 고급스럽고 비싼 난로가 아니라 그냥 매장에서 그냥 일반적인 식당 같은 데서 설치하는 좀 투박한 것들, 이런. 투박하게 생긴 것들, 그것도 사실은 몇 군데 봤었는데, 그 외에 당연히 또 이거 외에도 인터넷에 나와 있는 뭐 당연히 수프라의 경쟁 업체가 될 것 같은 그런 업체들도 몇 군데 봤었는데, 최종적으로 저희 딸하고 이제 애 엄마하고 같이 가서 보고 이렇게 소개해 주시는 분도 아주 친절하게 소개해 주시고 봤을 때 되게 마음에 들더라고요. 그래서 최종적으로 선택하게 된 겁니다. 그 수프라 벽난로를 선택하실 때 가장 중요하게 생각했던 기준은 어떤 점이 있을까요? 일단은 뭐 애 엄마는 냄새 안 나는 거. 안전이었죠. 아무리 안전하게 만든다 그래도 나무를 떼다 보면은 뭐 일산화탄소라든가 연기 같은 것들이 집안에 뭐 아무래도 좀 영향을 미칠 테고, 그게 이제 안전을 먼저 생각하게 됐고, 두 번째는 보기 좋아야 되니까 이쁜 거 일단은 디자인. 예, 디자인 측면에서도 그렇고, 그 다음에 또 이제 뭐 호응도가 어떤지 인터넷이라든가 유튜브라든가 이런 쪽에 보면서 뭐 댓글 달린 것도 보고 뭐 그런 쪽으로 해서, 그래서 뭐 안전하고 그 다음에 디자인하고 호응도 하고 그런 쪽에서 저희들이 보고 판단하게 된 겁니다. 예. 제품을 사용해 보시고 알게 된 수프라만의 뭐 장점이 있을까요? 일단은 뒷면 자체는 사실 열이 그렇게 없더라고요. 지금도 그렇지만 차갑거든요. 앞에는 뜨거운 데 비해서. 그러니까 안전하죠. 그리고 요 앞쪽만 관리를 하면은 애들이 있어도 사실은 요렇게만 앉아 있어도 사실은 겨울에도 따뜻하고, 애들도 이렇게 뭐 따로 안전망을 설치하지 않아도 사실은 뭐 안전하게 사용할 수 있는 그런 부분이 있고, 그 다음에 하여튼 뭐 디자인 자체는 뭐 말 안 해도 보면 아니까 뭐 이쁘다 하든 뭐 안전 측면에서는 상당히 좀 만족을 하고 있습니다. 예. 지금 테라 제품을 사용하고 계시는데요. 이 제품을 고르실 때 특별한 이유와 실제로 써보니 어떤 점이 가장 마음에 드셨나요? 이게 일단 예쁘고, 그리고 보고 있으면 기분이 좋아져요. 이게 편안해지고, 강아지도 되게 좋아해요. 그러니까 앉아서 불 보고 정말 좋아해요. 일단 뭐
아무리 그래도 가격이죠. 일단 가격이 맞아야 되고 그 다음에 또 성능도 좋아야 되고 가격하고 디자인이 1번 선택 조건이었고 그래서 말씀드린 것처럼 그래서 가격적인 측면에서도 어느 정도 뭐 납득할 수 있는 가격이고 디자인은 당연히 여러 개 비교했을 때 괜찮았고 그다음에 추천해 주시는 분도 요거를 좀 추천하시면서 그다음에 불도 이렇게 보면은 금방 이제 연마가 얘기했던 것처럼 이렇게 볼 수 있는 이 창이 넓더라고요. 다른 것들은 이렇게 좁아가지고 물론 큰 것도 있는데 저희 집 같은 경우 너무 큰 걸 못 설치하니까 요거 크기 대비해 가지고 창이 좀 넓으니까 이 불멍한다 그러죠. 우리 집 강아지도 되게 좋아해요. 요 놓으면 불 피워 놓으면 겨울에 자기 혼자 계속 집에 안 앉아 있어요. 들어와요. 여기 안 들어와. 이게 불 쬐는다고. 오는 사람들도 이렇게 둥글게 많이 오잖아요. 어떤 사람 여기 앉으면 잘 보이는 여기 안 보일 때가 있는데 그렇지 않아. 이게 다 잘 보이는 거야. 그래서 커피 한 잔 마시도 다 좋아해. 그게 되게 마음에 드는 거죠. 예. 그런 측면이 있었어요. 선택할 때. 수프라 벽난로를 고민하고 계시는 분들께 실제 사용자 입장에서 꼭 해주고 싶은 조언이나 팁이 있다면 한 말씀 부탁드리겠습니다. 겨울에는 무조건 강추. 겨울에는 정말 좋아요. 겨울에는 특히 좀 춥고 이렇게 눈 오고 이럴 때는 운치도 있고 따뜻하고 정말 좋은 것 같아요. 추운 지방에서 난방을 위해서 물론 이제 바닥에 보일러를 깔고 그다음에 뭐 히터를 틀고 다 좋은데 사실 이 벽난로만큼 좋은 건 없다고 생각해요. 이게 뭐 원적외선도 당연히 나무를 떼니까 나오는 거고 그리고 열 효율도 당연히 불을 직접적으로 쬐니까 따뜻하고 좋죠. 사람한테도 좋고 이 공기만 좀 방 안에서 꽉 막히지 않고 잘 통한다고 하면 사실 고민할 필요가 없는 것 같아요. 가격도 제가 뭐 여러 가지를 비교해 봤는데 뭐 인터넷에 떠도는 그런 엄청난 많은 정보가 있겠죠. 저도 뭐 나름대로 뭐 열심히 뭐 제 능력 되는 한도 내에서는 비교를 해봤고 그런 측면에서 수프라가 저는 상당히 만족합니다. 예. 벽난로를 사용하시면서 기억에 남는 순간이나 특별한 계절, 예를 들어서 가족들이나 지인들 생각은 어떠셨나요? 다 좋아했어요. 좋긴 좋다. 특히 겨울엔 정말 좋아요. 또 겨울에 뭐 사용하니까 눈 올 땐 정말 좋아요. 눈 올 때. 또 뭐 가족들이나 지인들 오셨을 때 당연히 엄청 좋아하죠. 좋아했어요. 여기 사진도 아마 찍어가지고 제가 자주 공유를 하고 하는데 저 앞에가 이제 대암산인데 우리나라 그 4대 용늪이 있는 아주 굉장히 유명한 그런 대암산이고 지금 오늘은 구름의 가리가 잘 안 보이는데 되게 유명한 곳이거든요. 앞쪽은 조금만 더 가면 이제 전방이고 바로 뭐 이제 GOP 라인이고 해서 추운 지방입니다. 그래서 제가 생각할 때는 뭐 재정적인 뭐 스트레스 뭐 없다면 하나 사는 걸 추천드립니다. 그냥 그리고 조금 스트레스가 되더라도 사놓으면은 그 가치는 충분히 아마 되지 않겠나. 저는 그렇게 생각합니다. 예. 마지막 질문입니다. 고객님에게 수프라 벽난로란 한마디로 표현하신다면 뭐 겨울철 인생의 동반자죠. 우리 가족이야 그냥 그 정도지 뭐. 요놈도 살아있는 가족 같은 느낌이야 그냥 겨울 되면은 항상 이렇게 뭐 움직이니까 눈앞에 보이는 게. 예, 뭐 그렇습니다. 오늘 소중한 시간 내주셔서 정말 감사드립니다. 이 영상이 벽난로를 고민하고 계시는 분들께 큰 도움이 될 것 같습니다. 앞으로도 수프라와 함께 따뜻한 겨울 보내시기 바랍니다. 네, 감사합니다. 감사합니다. 네, 감사합니다. 예.